ఈరోజు మనం మన ఇళ్లలో స్త్రీలకు పురుషులకు ముఖ్యంగా వృద్ధులకు చలికాలంలో అధికంగా శీతల పానీయాలు సేవించే వారికి తెలుసో తెలియకో పొరపాటునో గ్రహపాటునో శరీరములో కఫము అధికముగా ఉత్పత్తి అయి ప్రకోపింపజేసేటువంటి పదార్థాలు అతిగా భుజించే వాళ్లకు తలలో ఈ ఊపిరితిత్తుల్లో ఈ శ్వాసకోశ మార్గాలలో కఫము గడ్డలు గట్టిపోయి శరీరము నిండా పేరుకుపోతుంది. దాని వలన నిరంతరంగా ఎడతెరిపి లేకుండా మనల్ని ఇబ్బంది పెట్టేటువంటి దగ్గు ఎప్పుడూ మనల్ని బాధించే పరిస్థితి వస్తుంది. అలాంటి సందర్భాలలో అంటే ఆ పరిస్థితి బిడ్డలకు రావచ్చు, వృద్ధులకు రావచ్చు, పెద్దలకు రావచ్చు. అలాంటి పరిస్థితి నుంచి ముందు నుంచే మనం తగిన జాగ్రత్తలు తీసుకోవటం ద్వారా ఆ సమస్య ముదరకుండా ముదిరి పాకానబడి మనల్ని ఇబ్బంది పెట్టకుండా ముందే పెట్టక మునిపే మనము ఇవాళ చెప్పుకోబోయేటువంటి దగ్గు మాత్రలు, దగ్గు గోళీలు చాలా సులభమైనటువంటిది. ఈ మాత్రలను మనం ఎలా తయారు చేసి వాడుకోవాలో తెలుసుకుందాం. సిద్ధంగా ఉండండి. ఈ దగ్గు గోళీలలో ముఖ్యంగా మొట్టమొదటిది సొంఠి పొడి, దోరగా వేయించి దంచిన సొంఠి పొడి 30 గ్రాములు. తర్వాత తుంగగడ్డలు, తుంగ బొటికలు అని కొన్ని ప్రాంతాల్లో అంటారు, తుంగ ముస్తలు అంటారు, తుంగ గడ్డలు అంటారు. చిన్న చిన్న గుండ్రంగా ఉండేటువంటి ఈ తుంగ గడ్డలు, తుంగ బొటికలు ఇవి అనాదిగా మన ఇళ్లలో మనం వాడుతూ ఉన్నాం. వీటిని గ్రామాలలో అయితే బోలెడు దొరుకుతాయి, ఊరికే దొరుకుతాయి మనకి. ఇవి అంగళ్ళలో కూడా ఎక్కువ రేట్ ఏమి ఉండదు, మామూలు రేట్ ఏమి ఉంటుంది, తెచ్చుకోండి. వీటిని ఈ తుంగగడ్డలను కూడా మనము దంచి మెత్తగా పొడి చేస్తే ఇలా తయారవుతుంది. ఈ తుంగగడ్డల పొడి కూడా 30 గ్రాములు మోతాదుగా తీసుకోండి. 30 గ్రాములు తుంగగడ్డలు. తర్వాత చిన్న కరక్కాయలు అంటే కరక పిందెలు, కరక్కాయ కన్న తల్లి, ఈ చిన్న కరక్కాయలు తీసుకొని కొద్దిగా దూరగా వేయించి ఎక్కువ మాడిపోకుండా దంచి జల్లించి ఈ విధంగా పొడి చేసి ఈ పొడి కూడా 30 గ్రాములు తీసుకోండి. ఇప్పుడు మనం 3 తీసుకున్నాం చూడండి. సొంటి పొడి 30 గ్రాములు తీసుకుంటున్నాం. అలాగే తుంగగడ్డల పొడి, ఇది కూడా ఒక 30 గ్రాములు తీసుకుంటున్నాం. తర్వాత ఈ చిన్న కరక్కాయల పొడి, ఇది కూడా 30 గ్రాములు తీసుకుంటున్నాం. తీసుకొని వీటిని కల్వములో వేస్తున్నాం. కల్వములో వేసి తర్వాత ఏం చేయాలంటే, ఇప్పుడు ఈ 3 చూర్ణాలు కలిపితే ఎంత అయింది మీరు లెక్క చూడండి. మీరు 30 90 గ్రాములైంది. 90 గ్రాముల మోతాదుగా పాత బెల్లము తీసుకోవాలి. పాత బెల్లము ఇది కూడా ఒక 90 గ్రాములు, 330 90 గ్రాములు మోతాదుగా అందులో వేసేయాలి. వేసిన తర్వాత ఇప్పుడు మనం ఏం చేయాలంటే, ఈ బెల్లాన్ని నలగొట్టి ఆ పొడి మరియు మిగిలినటువంటి 3 చూర్ణాలు బాగా కలిసి ముద్ద అయ్యేటట్లుగా మనము నూరుకోవాలి. ఇక్కడ నూరుతూ ఉన్నారు, మీరు జాగ్రత్తగా చూస్తూ ఉండండి. చూడండమ్మా, మనం కలిపినటువంటి సొంటి పొడి, తుంగగడ్డల పొడి, చిన్న కరక్కాయల పొడి, బెల్లము చక్కగా కలిసిపోయి బంకలాగా అంటే మాత్ర ఇట్లా సులభంగా కట్టడానికి అనుగుణంగా వచ్చేంత వరకు నూరాం. కొంచెం మీరు
4 చుక్కలు నీళ్లు కలిపి నూరొచ్చు మీరు. ఇప్పుడు నూరాం, అయిపోయింది. ఇప్పుడు దాన్ని తీసి ఒక ప్లేట్లో పెట్టుకోవాలి. మీరు ఒక విషయాన్ని మా ప్రియమైన ప్రేక్షకులు మొత్తం గమనించాల్సిన అతి ముఖ్యమైన విషయం ఏంటంటే, చాలా మంది మన పేరు పెట్టుకొని, మన బొమ్మ పెట్టుకొని, అలాగే జీటీవీ ఎంబలం పెట్టి, ఇట్లా జీటీవీలో పలానా రోజు చెప్పినటువంటిది మొత్తం మా దగ్గర తయారు చేసింది ఉంది, మీరు కష్టపడకుండా మా దగ్గర కొనుక్కోండి అని చాలా చోట్ల మనకు తెలియకుండా అనధికారికంగా అమ్మటం జరుగుతుంది. కానీ ఈ జీవన విజ్ఞానాన్ని వ్యాపారమయం చేసేటువంటి ఇలాంటి వాళ్ల వల్ల అనేక రకాల ఇబ్బందులు మనకు కలుగుతాయి. అలాంటి ఇబ్బందుల్లో ఒక ప్రధానమైన ఇబ్బంది ఏంటంటే, మేము మీకు నేర్పేది మీరు చేసుకోవటం కోసం. మీరు చాలా మంది చేసుకోవడానికి బద్ధకం చూపిస్తూ వీళ్ళని ఆశ్రయిస్తున్నారు. వాళ్ళు ఈ పదార్థాలలో నాసిరకమైనటువంటి పదార్థాలు, పుచ్చిపోయినవి, చచ్చు పదార్థాలు కలిపి తగినట్టుగా వేయించకుండానో లేకపోతే ఎక్కువ వేయించో మాడిచో హడావుడిగా ఎక్కువ మంది కోసం తయారు చేసేటువంటి దాంట్లో నాణ్యత ఉంటుందా? మీరు ఆలోచించండి. ఎట్టి పరిస్థితుల్లో నాణ్యత ఉండదు. అలాంటి వాళ్ళ బారిన మీరు పడి వాళ్ళు తయారు చేసినటువంటి ఈ నకిలీ ఆహార పదార్థాన్ని మీరు తీసుకొని అది వాడి పని చేయకపోతే మీకు ఈ ఆయుర్వేద జీవన విజ్ఞానం మీద విశ్వాసం కోల్పోతారు. అందువల్ల మీరు వీటిని తయారు చేసుకోవడం కోసం మీ హృదయముతో, మీ ఆత్మతో, మీ మనసుతో, మీ చేతులతో, మీ స్వయం కృషితో మీరే తయారు చేసుకొని వీటిని ఉపయోగించుకోవటం కోసం ప్రయత్నము చేయవలసిందిగా ఖచ్చితముగా మీకు చెబుతూ ఉన్నాం. దీనిని మీరు పాటించి తీరాలి. ఇక్కడ చూడండి, బ్రహ్మాండంగా తయారైంది. దీన్ని మనం ఏం చేయాలి? ఈ ముద్దను చిన్న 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 చూడండి, చక్కగా శనగ గింజలంత గోళీలు చక్క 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 ఇట్టంటే మాత్ర అయిపోతుంది. చూడండి, క్షణంలో మాత్ర అయిపోయింది. కొంచెం తీసుకోవాలి, చక్కగా మాత్రలు చేసి పెట్టుకోవాలి. కొంచెం బంక సాగుతుంది, ఎందుకంటే బెల్లం ఉంటుంది కాబట్టి ఏం పెద్ద కష్టమైన పని ఏం కాదు. చక్కగా ఇలాగా గుండ్రంగా చేయండి. ఇట్లాగా ఇది బాగా ఆరిపోయేటప్పటికి చక్కగా గోలి తయారవుతుంది. చిన్నపిల్లలకేమో కొంచెం చిన్న మాత్రలు చేయండి, పెద్దవాళ్ళకు కొంచెం పెద్దవి చేసుకోండి. ఈ విధముగా గోళీలు తయారు చేసి వీటిని గాలికి ఆరబెట్టాలి. పూర్తిగా ఎండిపోయి రాయిలాగా అయిపోయేంత వరకు ఉంచండి. ఏమాత్రం ఇందులో తడి మిగిలిందా అది మరలా పాడైపోతుంది. ఒక గాజు సీసాలో నిల్వ ఉంచుకోవాలి. ఉంచుకున్న తర్వాత ఎలా వాడుకోవాలో తెలుసుకుందాం. సిద్ధంగా ఉండండి. దగ్గు తగ్గడానికి గుళికలు. కావలసిన పదార్థాలు: సొంటి పొడి 30 గ్రాములు, తుంగగడ్డల పొడి 30 గ్రాములు, చిన్న కరక్కాయల పొడి 30 గ్రాములు, పాత బెల్లం 90 గ్రాములు. తయారు చేసే విధానం: ఒక ప్లేట్లో సొంటి పొడి, తుంగగడ్డల పొడి, చిన్న కరక్కాయల పొడి వేసి కలపాలి. ఈ పొడిని కల్వంలో వేసి దీనికి సమాన భాగం పాత బెల్లం కలిపి ముద్దగా అయ్యే వరకు నూరాలి. ఈ ముద్దతో శనగగింజంత మాత్రల్ని చుట్టి గాలికి ఆరబెట్టి నిల్వ చేసుకోవాలి. సమస్య తీవ్రతను బట్టి రోజుకు 3 నుండి 4 మాత్రల్ని ఉదయం, మధ్యాహ్నం, సాయంత్రం తీసుకోవడం వల్ల దగ్గు నుండి సత్వర ఉపశమనం లభిస్తుంది. ఈ దగ్గు మాత్రలు, దగ్గు గోళీలు రోజుకు 3 లేక 4 సార్లు, అంటే సమస్య యొక్క తీవ్రతను బట్టి. మామూలుగా ఉంటే పొద్దున ఒకటి, సాయంత్రం ఒకటి నోట్లో పడేసుకొని బుగ్గన పెట్టుకొని ఇలా ఉందనుకోండి, ఈ గోళీ ఇలా బుగ్గన పడేసేయండి. మీ పని మీరు చేసుకోండి, దాని పని అది చేసుకుంటుంది. కొంచెం కొంచెం మెల్లగా లోపల నోట్లో ఊరేటువంటి లాలాజలముతో ఈ మనం వాడినటువంటి ఈ పదార్థాలు అన్ని కలుస్తూ గొంతులోకి దిగటం ప్రారంభం అవగానే గొంతులో నశించిపోతుంది. ఈ కొండనాలుక దగ్గర గట్టిగా బిళ్ళలాగా, ముద్దలాగా, బంకలాగా పేరుకున్నటువంటి మురిగిన కఫం క్షణములో కరిగిపోతుంది. నిద్రపోయేటప్పుడు కూడా ఒక గోళీని బుగ్గన పడేసేయండి, పడుకోండి. ఇక నిద్రలో
మనకు ఇబ్బంది కలగదు. మధ్యలో అంతరాయం కలిగి నిద్ర లేవటము, మరలా చాలాసేపు దగ్గి అదంతా ఊసి చాలాసేపు ఆయాసపడి ఈ బాధ ఉండదు. ఉదయం, మధ్యాహ్నం, సాయంత్రం, రాత్రి. చిన్న బిడ్డలకైతే మన జొన్న గింజంత గాని కంది గింజంత గాని అవసరమైతే కొంచెం తేనెతో రంగరించి కూడా నాకించవచ్చు. కొంచెం ఇందులో అన్ని తినే పదార్థాలు, ఇందులో ఏ విధమైన ఇబ్బంది లేదు. మేము తిని కూడా ఇక్కడ చూపిస్తున్నాం మీకు. చాలా బ్రహ్మాండంగా ఉంది. హాయిగా గొంతు ఇంకా బాగా గంభీర